กำลังออก กำลังออกฮวงพี่น้อง มารอบก่อนนะ คือจั่งว่าสิบ่เป็นตาได้กินเลยพี่น้อง เปิดมารอบนี้ ออกเบิดแล้วพี่น้อง ออกฮวงเบิดละ ข้าวนาปรังพี่น้อง สบายดีเด้อพี่น้องเอ๋ย ตอนนี้เฮาอยู่นาเจ๊ดอกไม้พี่น้อง มากินปลาอยู่นาเจ๊ดอกไม้พี่น้อง หลายคนอยู่พี่น้อง ทั้งแม่ส่ง แม่เสี่ยว อำมาลา แม่เสี่ยวอำมาลาเพิ่นแชทหา เพิ่นบอกว่ามากินปลานาเจ๊ดอกไม้พี่น้อง มีหลายอย่าง มีทั้งแกงหน่อมงหน่อไม้พี่น้อง เบียร์เดี๋ยวก็แบกมาแต่เฮือนสุด เบียร์ เบียร์ วิ่งไปกินในเฮือนนั่น วิ่งไปค่อยกินน้ำพ่อน้องเบียร์เด้อ แม่เสี่ยว ได้ยินว่าปิ้งข้าวบ่ ปิ้งข้าวแรงบ่ตาย อีกแล้ว ลงงมปลาจั่งใด๋จั่ง มากินอยู่เถียงนาอีก เออ แต่ละมื้อมันต้องไปพบ กินชิ้นงับๆ ก็ได้คิดอยากกินปลาหน่อยเนาะ กิน กินชิ้นน่ะมื้ออื่นพุ่น บ่ เออ เขาเตรียมงานเอามันนะ กินกับ อ่ะ อีเมื่อเขาต้องไปก้นนึกว่ามันลงไป บ่เห็น บ่น้ำบ่ได้เห็น ไปดอก หากว่าลงอยู่ หากบ่เห็นเรียกว่าเมื่อไหร่จ้ะ มันแต่งตัวแต่เช้า ก็จะเอามาเบิด เอามาจากขา เอาไปบัดนี้ข้าวเพิ่นออกเบิดแล้วพี่น้องเอ้ย มารอบ เนาะ ตอนทำมาน่ะจำนั้นเนาะ ยังเป็นเบี้ยอยู่ มาบัดนี้เขาว่าออก เป็นแต่สิบ่ได้กินเนาะ มารอบก็ มารอบนั้นนะ เดียว มาเบิ่งนะ มารอบนี้จั่งว่าออกเบิดแล้วพี่น้อง ออกฮวงเบิดแล้วข้าวเพิ่น งามงาม เกี่ยวแล้วเขาจะมานะเฮ้ย แบบนี้ เขาว่าจ้า นี่มาเกี่ยว มาขึ้นเกี่ยวแล้วมาจังมา แซ่บบ่แกงหน่อไม้นะ แกงหน่อไม้ แกงหอย แกงเห็ด แกงเห็ด แกงหน่อไม้ แกงเห็ด แกง หน่อไม้มีอยู่สามหน่อ นี่ตัวมันแซ่บมันก็คือ เอาไม่ๆ นะ แกงเด้อ ไม่ๆ นะ ตะเพ็งอำมาลาลงไปงมเลยเนี่ย อำมาลางมเอง มาประทานปิ้งข้าวหุงนะ ไปงมแล้วก็พอปิ้งแล้วก็ดิ้นไต่ขึ้นมา เป็นตัวใหญ่ แซ่บไหม น่ากินบ่ครับ น่ากินบ่ เฮ้ย ตัวใหญ่แท้ๆ จะเอามากินเฮือนแต่เฮ้ย แบบไม่ไหม้นะ เอาแบบไม่ไหม้ ปลา เอ้ย ลูกนี่นะ ข้อยเฮ็ดงานให้ฮ้อนกว่านี้แล้ว แซ่บมือประกอบเนาะ อันนี้มันตาขาวแล้วมันได้ได้น้อยนะ ปิ้งปลานี่นะ ปิ้งน้ำตามันออกแล้ว น้ำตาย้อยก็ถือว่าได้เนาะ ตัวนี้นั่งกำลังล้างมัน เจอหมากม่วงไปก่อนพี่น้อง เราจะน้ำก็ได้ลูก มาลูก มาเป็นกระต้าอันนี้ เปรี้ยวเค็มมันเปรี้ยว บอกก็บอกมื้อนั้นอุตส่าห์อยากกินสองมุก เที่ยวบ่ใส่ขี้ ตัวเองละสัมภาษณ์เขาไปในบอกปลาซิวแซ่บบ่ โอ้ย ผมมันจะตายเขา ลูกนั่นนี่ก็บ่ยากอันนั้นนะ เที่ยวบ่ใส่ขี้ คือสิบ้านน่ะ หมกปลาซิวเตียงนะ เตียงใส่ขี้ เอามึงขาย บ่ได้ขายอีบ่น่ะ เออ เอามือมา บ่ได้ขาย แม่ หมกปลาซิวนี่น้อย น้ำไปหมกมันก็ขมแล้ว ไม่สนกัน อยากได้ก็อยากได้แล้วเว้ย มึงว่าบ่ขายกันเนาะ กูเอาเฮ้ย ใครเป็นคนหมก เนี่ย เฮาหันอยากกิน อันเนี้ยหมกปลาซิวมึงกินแรงเฮ้ย แล้วตลาดแรงพอดีน่ะ ไปเล่นคอนเทนต์กัน ให้ไปตีขาย เอามาซื้ออันนี้ ด้วย กูยอมที่ละเขาได้ ใช่เนี่ยยายมันพวก อุ้ย เราอะคนมันจะตายเราอะ ไอ้หูรู้ว่ามันสิขมน่ะ ก็บ่ได้ใส่ขี้มอยขมจังใด โอ้ย ปลาซิวน้อยๆ หกขม ก็อุตส่าห์อยากดอก มื้อนั้นก็เลยหมกเอาสองหมก เราไปเฮ็ดคอนเทนต์บัดเขาซื้ออีหลี เหลือแต่ของไปเจียวมาล่า เราบ่ยอมขาย การแสดงแล้วก็ซื้อ เออ ซื้อ เฮ้ย บ่ได้ใส่ขี้ได้ มื้อนี้เฮาไปงมปลามาปิ้งขายเฮ้ย ไม่ลอกขาย ตลาดเขาเลิกแล้วเว้ย ครับ ปลามัน ยังมีแต่แรง ตลาดแรงบ่มี เลิกแล้ว โอ้ คืออิ่มก็ได้แกงหน่อไม้แกงหม้อก็ได้ ได้ลงเอาดิเลย เขาลงให้ โอ้ย จังหน่อยกินข้าวแล้วเป็น ใส่เห็ด ใส่บวบ ใส่หมากอึ เฮ้ย ใส่หัวหอยนำพี่น้อง เฮ้ย คนน้ำมันเมือคนละถุงสองถุง มาแล้ว งามงามพี่น้อง แต่พวกใหญ่เลยนะ จักเขาพันธุ์หยังบ่ฮู้ เพราะว่าเพิ่นมีโซลาร์เซลล์เด้อพี่น้อง ได้น้ำลง เฮ็ดกันน้ำกัน มะเขือนี่ตังหวัดหลายอีหลี เฮ้ย ดีแล้วนี่ ลาวถิ่ม ลาวบ่ได้เก็บเอา มะเขือนี่ก็หลายหลาย อันนี้เขาเอิ้นมะเขือคืนบ่ นี่พี่น้อง มะเขือคืนลาวนะ มึงเนี่ย หลายแฮงอีหลี ลาวคือบ่เก็บไปขาย ลาวบ่ได้กินแหมพี่น้อง หลายหลายได้ต้นมันน่ะ ตลาดแล้วก็ เอาขึ้นไปไว้ที่เถียง เอาขึ้นไปไว้ที่เถียง หมากแข้งก็มี ย่างไปย่างมา เอ้ย อยากได้กบเฮ็ดคอนเทนต์เลยเนาะ ย่างไปเฮ้ย ลองเลยจ้ะ เออเนาะ ตอนเฮามาคิดคือก็สิบ่ได้กิน แต่ว่าหญ้าหลายเนาะ หญ้าหลายหลาย ลาวใส่รถเกี่ยวแล้ว บ่ได้เกี่ยวอีก ลาวใส่รถ อันนี้ยังปิ้งปลาอยู่เลย มันก็นั่นอยู่เนาะ ใช้ ตำเขาเป็นคอนเทนต์ ทุกตัวนี่ละเบรกเลย ไว้ผมก็ปิ้งต่อ กินข้าวก่อน มันสิเบิดแล้ว อ๋อ สิเบิดแล้ว เออ พอดีแล้ว ปิ้งแต่ตัวปลา ปลาขาว ปลาข่อ ปลาเข็งพี่น้อง ปลากระเดิดกับสิปิ้งกับสิโก้ ปลาหน้าเพิ่นมันแซ่บเด้ มันบ่เหม็นกุย ปลาน้ำไทย เพิ่น ก็แซ่บเลย กินกับตำบักหุ่ง กินกับตำบักหุ่งพี่น้อง แล้วก็แกงหน่อไม้ กินอยู่ในทุ่งนา กินหลายคนพี่น้อง กินอยู่กลางทุ่งนา กลางทุ่งนาเลย แซ่บแซ่บ มีกบอีกจังหน่อย สิปิ้งกบอีก เอ้ย กบก็มี เฮ้ย เอากบไปเชื่องเถอะเฮ้ย ใส่กบ ใส่กบ สองตัวนะ ยังมาลางมขึ้นมาตรงใดในไฮน่ะ มีเสียมาละบ่งม ปี๊ด ตัวใหญ่อีหลี นี่พี่น้อง มีเสียมาละงมได้สองตัว มันสิตายแหละ มีเบิดทุกอย่าง ผักนะพี่น้อง มีทุกชนิดผักนะ หมากลงหมากเล่น แบบว่าถิ่มไว้มันก็ขึ้นหั้นนะพี่น้อง เป็นหมากผักทรงผักซี่ผักบัวเพิ่น เสียมาลาเพิ่นกำลังสิตำบักหุ่งพี่น้อง มีแหละหมากเล่นนี่แหละมันแซ่บ หมากเล่นหน่วยน้อย เฮาตำแซ่บ กับหมากเล่นเขาใส่ยำนะ แต่ก่อนข้อยซื้ออยู่ในโลตัสมากินนะพี่น้อง มันแซ่บ นี่ หน่วยน้อยๆนี่ เออ หลายอีหลี ลาวคือบ่เก็บไปไว้เนาะ ลาวคือบ่เก็บไปขายหรือว่า เก็บไปไว้ตู้เย็น มันแห้งถิ่มเบิด แต่สะออนมะเขือนี่พี่น้อง อยู่กรุงเทพฯมันแพงๆ ได้นี่ อยู่ต่างประเทศน่ะแพงนั่นก็ มะเขือนี่นะ อยู่ต่างประเทศพี่น้อง บ้านเฮาเราปลูกกินปลาไว้อยู่ไหม อยู่กรุงเทพฯก็เขาขาย หลายๆ พี่น้องสิ ลาวบ่ได้เก็บ มีแต่มะเขือเคือ ข้อยก็ยอมคือกันเด้อ ตัวละ 10 บาทก็ยังบ่ไปก้นเลย ถ้าฝนตก คันไปก้นตามห้วยตามหนองแบบน่าสิได้อยู่ ได้เห็นแยงไว้ถ้าฝนตก ก้นหยัง กบบ่ กะปู คนในเมืองกรุง มาจากเมืองกรุง อยากกินปงกินปู เออ อ๋อ มันอยู่ในเมืองมันของกินบ้านนอกมันบ่ได้มี บ่ได้กินหลายสิ่งหลายอย่างเลยเนาะ บ้านเฮาเรากินตลอดมันก็ มันก็บ่มีคืออยู่บ้านเฮาเนาะ อยู่กรุงเทพฯน่ะกินแต่ผัด อยู่บ้านเฮาบ่ได้กิน กินแต่ผัดแต่ทอดแล้วคือ ถ้ามีก็คิดอยากของบ้านเฮาเนาะ ยามเฮ็ดยามหยังก็คิดอยากทางบ้านเฮาอะ แต่ที่จริงตามตลาดลาวก็มีขาย แต่ว่าอยากกินมาจากบ้านเฮาอะ ประมาณนี้นะ ไอ้ขั่วก็โลละ 600 จักจั่นฮ้องหลายได้แม่เสี่ยว เห็ดเผาะโล 600 แต่มันบ่สดคือบ้านเฮา ยัง เขาแช่แข็ง ยังบ่มีตังค์ ยังหาตังค์ แซ่บมันสด มันเข้าบรรยากาศนำบ้านเฮา ไปอย่างอื่นนะ หมดเลยเสียนี่ โอ้ย แม่นท้องเลย คือบ่โยกจะเชื่อบ่ ใช่ไหม สิได้ เฮ้ย จะมือไปป่า ไปหาเลาะป่าติจันกินข้าวป่า เออ เว้ย ยังบ่ทันได้ตั้งอยู่ ยายเฒ่ามามื้อนี้แม่นบ่ ยังว่ายังสิมามื้อนี้ เราไปใส่ ไปรับ ไปฝั่งไทย ไปเรียนอีกแล้ว ลาวไปรับใบปริญญา ลาวเพิ่งเรียนจบ รับปริญญา แม่น ตำนี่นะ มันตำพริกตำหยังนี่ มันคือหน่วยน้อยแท้ ก็กินเบิด โอ้ย หลายคน ก็บ่จักแซ่บและ เพิ่นบอกว่ากำลังสิลงงุ้มปลา มา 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 เพิ่นว่า เกี่ยวกับสิได้มางุ้มปลา กับเพิ่นแล้ว งมได้กินนำเพิ่นแล้ว เอาแม่นบ่ มีแต่เราบ่งุ้มผู้เดียว ข้อยคงส่งเสียงไปตั้งแต่เพิ่น ตั้งแต่เฮามาฮอด เจ้าคือเก่งแท้แม่ เสี่ยวปิ้งกับบ่ย้าน โอ้ย งมได้พอสามโต บ่แล่นตายขึ้น ย้านปิ้ง ปิ้งกับปิ้ง พันอยู่มือข่อยอุ้ยรวยอยู่ งมไป เออ งมไป งมไป ปีนมาพันอุ้ยรวย ว้าย เพิ่นก็คิดแต่ว่าปลาหลดแหละเนาะ ว่าเป็นผู้หญิงบ่ได้มีค่า ความเป็นผู้หญิงจักไปไสเบิด ตื่นครับ ผีผู้ชายเขาสิง เวลาตื่นผีผู้ชายเขาจะเรียกว่า อันนี้ผู้บ่จักหยังนะ แล่นขึ้นแล้ว แล่น เห็นหมู่ เห็นหมู่น้องมันแล่นตาม แล่น แล่นนำกันทุกคนแหละ งูนี่ ย่านเลย อย่าคอยแล่นเลย เพิ่นเป็นคนเจอผู้อื่น งมใกล้ๆ กันว่าปัดตีนปัดมือสัก อยากเห็นเด้ ห้องประมาณ 2 นาที ตอนเพิ่นฮ้องอะถ่ายคลิปอยู่ แม่นบ่ เบิ่งเอาเด้อในคลิปอำมาลานะ ตอนตื่นปี บ่ว่าติ เอาปิ้งมาแต่เฮือนพุ้นมาเฮ็ดคอนเทนต์ แต่จะว่างุ้มของตัวเอง จะเฮ็ดคอนเทนต์ว่าจักว่างุ้มของตัวเอง ของตัวเอง ปีละมากับเพื่อนน้อง เจ้าก็น่าสิใส่ผ้าถุงเนาะ แล้วก็ลงงมปลา เออ แล้วก็แมบเอา แล้วก็บอก เออ คือปิ้ง ปิ้ง เออ ปิ้งเขาคอย แล้วเอิ้นหาไผมาออกบัดนี้ เบาเสือแต่ว่า โอ้ย ถือใจเพิ่นนะ เบาเสือแล้วสิย้านปี แล้วบ่ย้าน แล้วย้านปีกอยู่บ่ล่ะ ลงมา มันตัวไร ตอนจะหัวปีกก่อน เจ้าสิโทรหาเบาเสือว่าจั่งใด เจ้าสิบอกลาวจั่งใด เอาไปเจียว ลาวสินั่งเครื่องมา เจ้าสิบอกลาวจั่งใด ฮอดลาวเถอะ เอาอีกแล้ว เอฟซีแห่ง เอฟซีแห่งบอกตอนที่เจ้าเข้าโรงหมอน่ะ เอฟซีแห่งบอก ทำไมไม่บอกบ่าวเสือมา เป็นไร มาดูแลบ่ มาดูแล น่าจะหายเร็วนะเพิ่นว่า บ่ได้แจ้ง มึงชนรถเขาน่ะลูก ยังแต่ว่า ยังอยู่ คำเบิ่งน่ะบ่ แต่ว่าแบบคือจิงโจ้นี่คือเครื่องบัดหนึ่งคือผ้า ผ้าได้ อยู่ อยู่ในกระเป๋าน่ะบ่ มันไว้ในกระเป๋าอันนี้ ไข่ไว้ในเดียว มีลูกมาได้ก็จะใส่ได้ สิบ่เปลี่ยนชื่อใหม่บ่แม่จิงโจ้ จะมามีลูกเยอะในกระเป๋านะคะ ลูกเพิ่นยังอยู่เด้อพี่น้อง เพิ่นบ่ทันได้แท้งลูก โจ้นะพวก อันม่าน มันก็ม่านอีกบ่ จังว่าได้ลูกออกมาตัวน้อยๆน่ะ ม่านน่ะจักเดือน มันสามารถเก็บไข่มันไว้นะ มันอยากซื้อผ้าตอนใดก็ได้ มันถือว่า อย่าลุกไผสิตำ ตัวน้อยๆแล้วมันก็เข้าไปกินนมอยู่ในหั้น แล้วมันจะ เข้าใจอยู่ ตอนมันลูกมันออกมาคือตัวน้อย แค่มันถือผ้าจักมื้อจักเดือนน่ะนะ มันคือ หรือว่าข้าวน่ะมันเลือกได้นะ มันเลือกเวลาสิเกิด มันผสมพันธุ์กันนะ มันบ่แม่นว่ามันอยากม่านตอนใดก็ได้ มันเลือกช่วงได้บ่ เออ มันคือกันกับมัน มันเลือกช่วง มันอยากเอาไว้ตอนใดก็ได้ หรือว่ามันอยากเลี้ยงน่ะ มันก็เบ่งออกมาแล้วมันเอามาไว้อยู่กระเป๋า เออ เออ เอามาตำนี่ล่ะ เดี๋ยวมาตำทางข้าง ๆ เฮาคือบ่เลือกแนวนั้นเนาะ คันว่าบ่ถ่ายรูปเล่น 3-4 ปีแล้ว เออ จังเลือกออกมาอีก ปลอดออกมาอีกผู้หนึ่ง เดี๋ยวมาล่าตำซิมยามใดก็สิจาง ซิมยามใดก็จาง คือหน่อยแท้แม่เสี่ยว หลาย ใช่ หมากหุ่งมันบ่หนา ตำมาต ำ ไผเล่านี่บ่ แบบนี้ เป็นแบบไหน เออ นี่ผู้อยู่ร้านอาหาร เออ นี่ โชว์ฝีมือดู อาหารมันคนละแบบ ตำให้หมู่กินด้วย เฮ็ดหยังขายอยู่หั่นน่ะ อาหารห่านพะโล้เว้ย พะโล้ พะโล้กับปานสิตำหุ่งบ่เป็นเว้ย มาตำเว้ย หมูพะโล้ไข่พะโล้ แซ่บ ยันบ่ถือใจหมู่ ให้ กินได้เบิดเอ้ย ให้สาวกรุงเทพตำให้กิน เฮ็ดพะโล้ขายไปให้มาตำหุ่งเนาะ แล้ว เป็นไงพี่น้อง น่ากินบ่ แล้ว ปลาค่อน้อยตัวนี้ ใครเป็นคนงมได้นี่ สิเอามาล่าบ่ ปลาค่อน้อยน้อย ๆ คือสะท้อน โอ้ย กล้องก็บ่แม่นกล้องไฮโซนะเว้ยมัน อู้ เป็นตาแซ่บ มีแต่ผักกับเห็ด อันนี้จะผักเห็ด หน่อไม้หน่อยเดียวนี่ หน่อไม้ สาวท่าแขกแกงนี่ ฮะ หน้าคนแกงนี่ นี่ นี่ ท่าแขกวะนี่ มาแต่ท่าแขก อี๊ด พี่น้อง ได้กินแกงหน่อไม้ฝีมือ ชิมมือท่า ฝีมือท่าแขก ซิมดูแม่เสี่ยว มันเป็นจั่งใด รสชาติมันคือทางเฮาบ่ คือทางสวรรค์บ่ เอาแปลกจั่งใด เขาใส่ยาเบื่อหนู สูตรท่าแขก สาวท่าแขกกับสาวสวรรค์แกมันบ่คือกันเนาะ จังปะ กินอะไรกินอย่างหูเขียวนะ กินแล้วบ่ว่าย่าน เพิ่นเว้า เพิ่นเว้าอะ คือว่าเพิ่นนี่แหละว่า ตัก ตัก แม่เสี่ยว มาแต่เซ็กซี่ อย่าถิ่มทันถิ่มนี่เลย เออ คันมีเงินในถุงน่ะบ่ได้ยากแล้ว เซ็ตเบิดแล้ว คันมีเงินในถุง เจ้าอันสู่สาวเสื้อแดงบ่ แสดงให้เห็น สาวเสื้อแดงนี่หวาย หน้าเวทีนี่ สาวเสื้อแดงคือกันแล้วนี่ เงินเบิดก็ยืม เงินเบิดก็ยืมสนั่นเด้ บ่ได้สนได้ว่าเสี่ยวสิมีบ่มีก็ซ่าง ตักสามถ้วยบ่ สี่โลดน่ะ แซ่บ แกงหน่อไม้มันได้ให้ซิมเลย แกงหน่อไม้สาวท่าแขก มีปัญญากินบ่ ปี๊ดเป็นไงพี่น้อง หัวหอมกับหัวกระเทียม เพิ่น มากินน้ำหมู่นะ อยู่เทิงเถียง เฮ็ดคือหิวนี่คันบ่แซ่บกะ หอยสับลาบอยู่ ฮ้อนเด้อ หอมแกงหน่อไม้จะเตะดังฮ้อน ถ้าตัก มือนางท่าแขกโคย กินแล้วยังหิว แกงหน่อไม้ท่าแขกบ่ เฮ้ย อย่ายาวๆ เฮ้ย เอาไปก่อนนี่ ก่อน เออ เรียงไปยาวๆ เอาไป เอาสลับกัน แกงหน่อไม้สลับ มันมีตำบักหุ่งนำ มาเด้อครับทุกคน มาเด้อ กินเฮือนดองแล้วก็มากินเถียงนา กินอยู่เฮือนดองแล้วก็มากินอยู่เถียงนาพี่น้อง แกงหน่อไม้ เถียงนาเจ๊ดอกไม้เนาะพี่น้อง ยับออกกันเฮ้ย ยับ ขึ้นเอื้อยจ้ะนะ ขึ้นไปจ้ะ ขึ้นเพิ่มกูเลย ขึ้น ขึ้นเอื้อย ขึ้น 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 โอ้ย นั่งกินมันจะพอดีเข้าปากเลย เอาบ่ขึ้นมาเลย บอกขึ้นเลยสิเจ้านะ เอาเข้าไป เอาเข้าไป จกไปถุงมาให้เหียใหญ่ไป เด้ เอาเข้าไปอีก เอาเฮ้ย ขึ้นไปลูก เอาตัวนี้เข้ากลาง ไม่เกินน้อย ไปของฉัน น้อยเลย เออ นั่งทางข่อยไป นี่ ปี๊ดพี่น้อง เฮ้ย ไปเฮ้ย สองตันเลย มันฮับน้ำหนักได้อยู่บ่แหละ นี่ไง ยังมาอีกครั้งนี่พี่ นี่ ขึ้นมา ขึ้นไป ขึ้นไป ขึ้นไปแล้วก็เฮ็ดคอนเทนต์เด้อ เฮ็ดเตียงหัก โอ้ย อย่าไปเฮ็ดคอนเทนต์เด้อ เตียงหักว่าว เอาพี่น้อง เก็บภาพบรรยากาศไว้ส่ำนี้พี่น้อง ติดตามคลิปหน้าเด้อพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม มา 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 คือมืดแท้ ใหญ่ติดมืออยู่เลย ใหญ่อยู่ เอามาเด้อ จนสิได้ผัวแล้วพ่อ คันนี้สิใหญ่อยู่